జై గోవింద. మీకు విషయం తెలుసా? గృహస్థంట ఈ సంక్రాంతి వేడుకల వలన పంచ రుణాల నుండి విముక్తి పొంది మోక్షాన్ని పొందుతున్నాడంట. ఇది స్కాంద పురాణంలో హేమాద్రి వ్రతఖండంలో చెప్పబడి ఉంది. మొదటిది దేవతా రుణం. ఆరోగ్యాన్ని ప్రసాదించేవాడు, సర్వ సంపదల్ని మనుషులకి వసంగేవాడు, తండ్రి స్థానంలో ఉండి పరిపాలించేవాడు ఆయన సూర్యనారాయణుడు ఆరోగ్యం భాస్కరాదిచ్చేత్ అని శృతుల్లో చెప్పబడి ఉంది. అతను మకర రాశిలోనికి ప్రవేశించడం మానవులందరికీ మహత్తరమైన వరం. అట్లాంటి సూర్యనారాయణుడిని ఉపాసించడం వలన దేవతా రుణాన్ని తీర్చుకుంటున్నాము. ఇక పితృరుణం రెండవది. పిండోదకాలు, శ్రాద్ధకర్మలు, పితృతర్పణాలు, జలతర్పణాలు ఇవన్నింటినీ ఇచ్చి వాళ్ళకి ఆత్మ శాంతింపచేస్తూ ఉన్నాము. అట్లా మనం పితృరుణాన్ని తీర్చుకుంటూ ఉన్నాము. ఇక మూడవది భూత రుణం. పంచభూతాలని, పొలాలని, పశువులని చక్కగా పూజ చేస్తూ పసుపు కుంకాలతో వాటిని సేవిస్తూ ఎర్ర గుమ్మడికాయని దిష్టి తీస్తూ వాటికి నచ్చిన ఆహార పదార్థాలని మనం సమర్పించుకుంటూ, అలాగే ఈ మాసం అంతా కూడా చక్కనైన రంగవల్లుల్ని ముగ్గుల్ని పెట్టి సకల జీవరాశులకి ఆహారాన్ని అందిస్తూ ఉన్నాము. అట్లా మనము పశువుల్ని, పక్షుల్ని, ప్రాణుల్ని చూసుకుంటూ ఉండడం వల్ల భూత రుణాన్ని కూడా తీర్చుకుంటున్నాము. ఇక నాలుగవది మనుష్య రుణం. అతిథి అభ్యాగతులు, మన బంధుమిత్రులు వీళ్ళందరికీ మనకు నచ్చిన విధంగా సత్కరించుకుంటూ పిండి వంటలతో అతిథి దేవోభవ అంటూ మనం వాళ్ళని భగవంతునితో సమానంగా ప్రేమిస్తూ పూజిస్తూ ఉన్నాము. అట్లా మనము మనుష్య రుణాన్ని తీర్చుకుంటున్నాము ఈ సంక్రాంతి వేడుకల్లో. ఇక ఐదవది ఋషి రుణం. ఇట్లాంటి సాహిత్యాలను, సాంప్రదాయాలను మనకి రాసి అందించిన ఋషులు గౌతముడు, పరాశరుడు ఈ సంక్రాంతి వేడుకల్ని మనకు చక్కగా తెలియజేశారు. ఇవన్నీ తెలుసుకుంటూ ఆ విధానాలని మనందరం అనుసరిస్తూ వాళ్ళ యొక్క రుణాలని తీర్చుకుంటున్నాము. అలాగే శ్రీకృష్ణుడు, శ్రీరాముడు ఈ మార్గంలో నడిచారు. వాళ్ళ యొక్క మార్గంలో కూడా మనం నడుస్తూ వాళ్ళ యొక్క రుణాన్ని, వ్యాసుడు, వాల్మీకి యొక్క రుణాన్ని కూడా మనం తీర్చుకుంటూ ఉన్నాము. ఇట్లా మనము ఈ పంచభూతాలని ఆరాధిస్తూ మనుష్యులు ఉత్తమగతులు పొందడానికి అవకాశమైన ఈ సంక్రాంతి వేడుకల్ని చాలా చక్కగా జరుపుకుంటూ వస్తూ ఉన్నాము. ఇట్లాంటి మన జీవన రేఖని సంక్రాంతి శోభలతో మన జీవితాల్ని అందమైన రంగవల్లుల వలె తీర్చిదిద్దుకుంటూ మనం మళ్ళీ సంక్రాంతి వేడుకలు వచ్చే వరకు నిరీక్షిస్తూ ఎదురు చూస్తూ వెళ్దామా మరి మన జీవితాన్ని సాగిస్తూ. జై గోవిందా.